কইছলাইন তো জান, ইদুন পাগলা জামাইত আমার মেয়ে বিয়া দিতাম না। ইদুন পাগলা হরির দিয়া আমি বিয়া হরি না। রং হয়ে গেছে গা। পাগলা বুলে, এই, নাতি, বিয়ার করে নাতি। ইদুন হরির রে। সর্বনাশ, জামাই তো ওটা বেড়া আছে হাত। এরে কুড়িটা মারি দে না, না হের বদনামে রাঙ্গি হারবা। বিয়া তো হরবার ইছাস, তোর যে রাগ, বিয়া হরবার যে কারে কুনু না হমাতে ঘুষি মারে নাক ফাড়ে আরাস, তাড়াতাড়ি বাওয়া আ, বেটারা হনাতে বই রইছে, বাওয়াইতে তান সময় লাগে। কিসে? ও, বিয়া হরা যাইতেছি আমি, তোরা তো চলে কে? হেই, বিয়া কিরাই তোর বার যাবি? এ বালার বিন্দু ডিন দেখা রইছিস কে? বালার খারো। হরগা তুই হরগা, আমি বিয়া হরতাম না, যা, হরগা তুই। এই খারো। এই পাগলাটারে নিয়া আমি কি হরি? হুদায় মাথা গরম হয়ে যা, রাগ করিস না। আমি বিয়া হরা যাইতেছি, হিংসায় বাঁচতেছে না। আমারে কে কিছু কইলে কিন্তু আমি কিলা লাইবাম। আর একটা বুড়া উচিত কারবারিস না। আরে হরিস না। রাগারাগি হরিস না, রাগারাগি হলে কিন্তু বিয়া দিত না। তুই বিয়া দিত না, হুদা হুদি ভাগ পারবাম, যাইগা বিয়া হরতাম না। আরে পাগলামি আর উসকে লিগা। পাগলামি হরতাম না, মাইকু কো, মাইকু ছাড়া বিয়া হরবা। আর মাইকু দিয়া কি করবি? মাত্র 10 কিলোর রাস্তা, দুই বাপুতে গপ করতে করতে যাইমগা। আমার বিয়া তো হস্তা না, মাইকু ছাড়া কাইতে আগাইতাম না, রং হইছে না। মাইকু তো উঠলেই যে বমি আয়ে, এটারে গেন্দারে কেমনে বুঝাই? এ গেন্দা, মাইকু তো উড়াবাইতি না, মাইকু ব্রেক মারলে জানালা দিয়া সিটটা পইরা যাবি গা। ও, ব্রেক মারবো, সিটটা পইরা যাবো গা। আমার বিয়া মতো মাইকু উঠিয়া হয় না, নিজের বিয়ার সময় তো মাইকু ঠিকই নিছিলি, রং হয়ে গেছে গা। এই যে আইটা যাইবাম, যদি শরীর গাই মাজা, তাহলে বিয়া হরতাম না, আমি যাইম গা। এটা তো মাথাটা নষ্ট হয়ে গেল। আহ, বাতাস করে করে নিয়ে যাম। আরে আহ। ও, বুড়া বয়সে বিয়ার আগে তো যাক, ভালাই, বিয়ার আর যা। বা, কইলো কি রে? হ্যাঁ? ওই বুড়া হয়ে গেছি। বুড়া হয়ে গেছি, আমি বুড়া হয়ে গেছি। বিয়া হরতাম না, হরগা তুই। মাইসে নানানটা কই কে? হেই গেন্দা, তুমি এটা কাম করলা? এমনি মাথাটা ঠান্ডা হইতাছে না, আর দিলা গরম হইরা, কানে কলে লাগাই দিব কিন্তু। কানে কলে লাগাই দিব কি? লাগাই তো দিছেই। আমি কি ভুল কিছু কইছি? বুড়া বয়সে বিয়া হরতাছি। ওই যে আবার বুড়া কইলো? আচ্ছা, যাক্কা, কইছে, কইছে। আরে কি আর কইছে, কইছে? তুই শয়তান, তুই বুড়া, তোর লাগি আমারে বুড়া কইতাছে। এই, আমি বুড়া, আমি বুড়া, আমি বুড়া। বিয়াই হরতাম না, আমি যাইম গা, বিয়া হরতাম না। আরে পাগলামি করিস না, আবু এ রইছে। হেই গেন্দা, তুমি আর কাম পাইছো না। এমনি তার ছিরা, আরো দিছো চেতায়া। ওখান আমি নিয়ে যাবে? হ্যাঁ? আমি বুলে তার ছিরা? এই ডঙ্গের বিয়াটাই হরতাম না। তুই হইরা লয়ে গা, আমি বাড়িত যাইম গা। ওইসে বে পাগলামি করিস না। ওখান ঘুরিয়া গেলে গা, আর বিয়া দিত না। বিয়া দিত না, আমি কি বেড়া করতে জোর করছি? আমি তো বারবার হয়ে কইতাছি, আমি গা পাঠে বিয়া দিয়ে হেলেন গা, কই দেয় না কে? এ গেন্দা এটা কি কইলো? যাক, এ তাও যা, বিড়িটা লাইন দা থুয়ে দিছে। তুই বুড়া, তোর বাপ বুড়া, আমি বুলে বুড়া। আহ, কাছাকাছি আয় পড়ছি, ওখান আর চেতাচেতি করিস না। আচ্ছা বা। থামলি কে, কি হইছে? জামাই বুলে 14 গুষ্টি ঠাউর। হ, ঠাউরই তো। তাইলে বিয়া হরতাম না, আইন হরুন গে। কে, কি হইছে? পূজা হরা দেবো ডন্ডি আবার। আর এটা কথার কথা কইছে। ও কথার কথা না, ছাতার মাথা। আমার কথা আগেই বালা। আমার বাড়াত যদি কেউ আয়ে, আমি কিন্তু লাফ মারি গারো উঠবাম গা। আরে চেতাচেতি করিস না। কোন মারবাম? আহ। বেলটা হেরে গেল গা। এলাও না হে আইতাছে। এন্দা গেন্দিটা সাইজ্জা কোন সময় তে বই রইছে? এ গেন্দি, জামাই মনো আইতো না, makeup take up ধুয়ে হালা। এই যে বাড়িত আয় পড়ছি, আর একটা রাও হরিস না। কি এর রাহ হরতো না? বাড়ি ঘর তো সাজাইছেই না, ইদুন ডঙ্গের সাজ দিলে চলবো। এ বেটা, উল্লা বিলাই লাহান যে বই রইছ, বাড়ি ঘর সাজাইছো না, দুকুর দুকুর হয়ে গান বাজে না। হেই, পাগলামি করস কে? কি আর গান বাজাইবো? কি গান বাজাইবো? কোন গান আবার? ওই যে গান আছে না একটা কবি আমাদের বাজা, "কুল্লা হাটে বালুর চরে সামিয়ানা টানাইছে রে, আজ বেউলার গায়ে হলুদ রে।" আরে পা! হাই, টিপ মারা থাক, এটা ভদ্র বাড়ি, এনে গান বাজায় না। ইদুন ভদ্র বাড়িতে আমি বিয়া করবো না, যামু গা। হ্যাঁ, খারো। আইনা রে, এত দেরি হয়ে আইলেন কে? হাই, দেরি হতো না বয়, তেলায় বই থাকবো। মনোর সামনে ঠিকটা। হাই, টিপ মার থাক, কি কইতাছস এগুলা? এটা তো শ্বশুর। কি এর আমার শ্বশুর? এটা তোর শ্বশুর। ইদুন শ্বশুর আমি বিয়া করতাম না। সর্বনাশ, জামাই কি পাগলা টাগলা নাহি? এ ছাতা বড় রে, কেলে গেল হইছি। যেই না যাও নি পাগলামি শুরু করে দে। হাই, টিপ মার থাক। ইদুন ছাতার বিয়া আমি হরি না। সামিয়ানা নাই, গান নাই, দুকুর দুকুর রে বাজে না, হরিপ্পা নাই, হরতাম না। তুই হরগায় ধর, হরগা বিয়া আমি হরতাম না। জামাইর কি হইছে? আরে বেওয়াই, কিছু হইছে না। জামাই তো বেড়া অসভ্য, 10 জনের মধ্যে একজন। আমার মনে হয় জামাইর মাথার সমস্যা আছে। আমার মনে হয় আন্নের পেটের সমস্যা আছে। জামাই, তোমার কি মাথা খারাপ? হো, তোমার কি পেট খারাপ? এ হারামজাদার নিয়ে তো জ্বালামাতে আছি। দেখ, কানে কলে দুইটা লাগাই দিয়াম। বিয়া হরবার আছি, কারবার আজকে। পচা মুখটা কইলো কি রে? আমি কি আত বাড়িত থইছি? আম্বু কইসা মারবাম একটা। হারামজাদা কি কয় রে? বাহেরে বুলে ঘুষি মারবো। সর্বনাশ, জামাই তো ওটা বেড়া আছে হাত, বাহেরে মারবার চাইতাছে। ইও একটা কিল খাইয়া রুজাইছে, এরে কই না মারি দে না, না হের বদনামে রাঙ্গা হারবা। হাই, টিপ মারি থাক। এই হারামজাদার বিয়া হরাইলে তো আমি গু খাইছি। আমিও তো এই হারামজাদার লগে আহাইরা গু খাইছি। হাই, টিপ মারি থাক। এনে ব, মাথা ঠান্ডা কর। এরপর তো আমি যেটা কইয়াম, ওইটাই কইবি। এর বাইরে যদি একটা কথা কস, লাড়িতে কিন্তু বাড়ি হালাইয়াম। আচ্ছা বেওয়াই, আইনে কিছু মনে হরিন না যে। আচ্ছা বেওয়াই, আইনে কিছু মনে হরিন না যে। আরে, এটা তোর বেওয়াই হয় না, এটা তোর আব্বা ও। আরে, এটা তোর বেওয়াই হয় না, এটা তোর আব্বা ও। ওই, উড়ই, আমি আর তোর বিয়া হরাইতাম না। এই ওঠ, আমিও তোরে আর বিয়া হরাইতাম না। হেই মিয়া, এই পাগলাটারে কইতে লইছুন, এর থাকি কলা গাছ বালা আছে। হেই, তোর থাকি জিগার গাছ বালা আছে। না আব্বা? জানেন তো জান, ইদুন পাগলা জামাইটা আমার মেয়ে বিয়া দিতাম না। ইদুন পাগলা হরির দিয়ে আমি বিয়া হরি না। রং হয়ে গেছে গা। পাগলা বুলে, এই, নাতি, বিয়ার করে নাতি। ইদুন হরির। কি ব্যাপার, বাইস্তা, বিয়া করে বললা না? হরগা তুই বিয়া, তুই বউ আনগা। আমারে কো, বউ আনলাম না কে? বদমাইশ বেগুলা, এগুলা কি? কেন বিয়া হরার লইছস? তুই বিয়া হরাবানি না? মাইনষে রান্না কইতাছে, তো মাথা মাথা গরম হয়ে গেছে গা। প্রেশার উঠে যাবে রে, হরিস্তা। ইদুন বিয়াটা হরবার লইছিলি কে? হ্যাঁ? এ সর্বনাশ, গেন্দার তো প্রেশার উঠে গেছে গা। খারো পানি লই আই। হারামজাদারে কইছি যে বেশি চিৎকার মারিস না, চিৎকার মারলে যে তোর প্রেশার উঠে যায়, এটা কেল্লেগা বুঝস না? হারামজাদার আমার লগে উঝা, আমি মরলে বেগুলারে পুলিশে বাইন্দা নিব। আব্বা, মাথা ঠান্ডা হইছে। যা তাইলে বাইর যা গিয়া। হ্যাঁ? বাড়িত যাইতাম না, আমি দুইটা কুটনা দিয়া থুই আই। আমারে পাগল কো, হমুন্দিরে দুইটা কুটনা দিয়া থুই আই। হ্যাঁ? তুই পাগল, আঙ্গা আব্বা পাগল, না? হ্যাঁ, আমি পাগল। আমার জিজ্ঞাসা কে পাইছা? আমার, না, না, দুইটা কিল দি আমি নেহি।